네. 자, 우리 난로는 이렇게 문을 열어도 냄새라든지 연기가 전혀 나오지 않습니다. 이렇게 막 열었다 닫아도 제가 딸려 나오지 않는 게 보이는데요. 그거는 어떤 원리인가 하면 요걸 열어놓으면 이쪽으로 공기가 들어가서 이 공기가 이렇게 구멍이 뚫는데 나오다 보니까 쟤를 다 밀어 넣는 역할을 하는 겁니다. 그래서 난로가 굉장히 깨끗합니다. 그 다음에 요게 이제 미세 공기 조절하는 것인데 보통 양쪽에 있는데 보통 저걸 사용하게 되면 조금 뜨겁기도 하고 여기에 대해서 화상 입을 수도 있기 때문에 보통 쓸 때에 이렇게 열었다가 닫았다가 이렇게 많이 씁니다. 많이 쓰시고 우리는 잠금 장치가 열어보시면 여기나 여기에 패킹이 없습니다. 이 패킹은 전부 다 성면 종류인데요. 얘들은 여기에 이 공간을 연소 공간을 마련해